হাই, তোমরা সবাই কেমন আছো? আশা করি তোমরা সবাই ভালো আছো। সিলেট বয় ইউটিউব চ্যানেলে তোমরা সবাই আমি স্বাগত জানাই। তো আজকে আমি আইছি কালাইন ফেসাসরা বাজার, ঠিক আছে? সো কিতা লাগি আইছি, কারণটা হইলো কি, বাজারটা একটু স্পেশাল। আর কিতা লাগি স্পেশাল আমি এটাও কই দিয়ার, আর কার লগে আইছি আমি এটাও কই দিমু আস্তে করে। তো তোমরা ভিডিওটা আস্তে আস্তে তোমরা দেখতে থাকো একদম ফার্স্ট থেকে, ঠিক আছে? So let's তো গাইজ, আইজ বারাইছি আমরা মেজো মামার লগে ফ্রম পাঁচগ্রাম টু কালাইন ফেসাসরা বাজার, around 18 to 20 kilometer distance from Panchgram to Kalain ফেসাসরা বাজার। আর বাইকর মাঝে বইতে বইতে হেরান অই গেছিলাম, তো একটু নন্দীফিরিঙ্গি করতে করতে, নৌটঙ্কি করতে করতে পাই গেলাম ইয়া কালাইন টাউন বা মার্কেট, আচ্ছা যেটাও কও। আর কালাইন পাওয়ার পরে পাইলাম আইয়া বাজার। বাজারে আইয়া পাওয়ার পরে মামায় একজন দাদুর লগে লগ করাই দিলা আর কইলা, "তুই ঘুর বাজার।" তো আমিও দাদুর লগে একটু একটু ঘুরলাম। বাজারটা খালি লাগছে হে খালি, বুঝছো তো? তো দেখতে থাকো তোমরা। বাজার এখন পুরা মতন লাগে না তো। লাগছে না, তাই না? এখনো পুরা মতন লাগছে না। রাত 8টা, 9টা পর্যন্ত। ওকে গাইজ, ভিডিওটা স্টার্ট করার আগে বা বাজারটার বিষয়ে একটু তোমরা জানাইবার আগে, let me introduce my one and only মেজো মামা, মিস্টার দিগ্বিজয় দেব। তো গাইজ, আমি আইছি আজকে আমরা মেজো মামার লগে, আর ওই যে আমরা মেজো মামা, তো মেজো মামা হাই কই দেও একবার। হাই। তো এখন আমরা ঘুরমু বাজারটা পুরা, আর তাইন তাইন কাম করবা, আমি আমার বাজারটা ঘুরমু, ঠিক আছে? তো দেখতে থাকো ভিডিওটা তোমরা। তো গাইজ, বাজারটার বিষয়ে একটু তোমরার লগে আমি শেয়ার করলাম, যা দেখলাম, জানলাম, শুনলাম বা এক্সপ্লোর করলাম, যেটাই কও। ই বাজারটা হইলো কি সাপ্তাহিক বাজার আর বাগান বাজার। বাগান বাজার মানে হইলো গিয়া এখানে সামনে বহুত বড় টি গার্ডেন আছে আর লগে কলঘর আছে, I mean চা কলঘর। ও কলঘর আর টি গার্ডেনর কাম করা মানুষগুলারে সাপ্তাহিকভাবে পেমেন্ট করা হয়, আর তারা সাপ্তাহিকভাবে পেমেন্ট পাইয়া এখানে বাজার করা তাইন। গতিকে ও বাজারটারে নরমালি বাগান বাজার কওয়া হয়, আর বড় বড় বাগানর সামনে থাকা বাজারগুলারে নরমালি বাগান বাজারে কওয়া হয়। ই বাজারটার স্পেশালিটি হইলো কি, ই বাজারটা তোমরা এ টু জেড জিনিস বা বস্তু এখানে পাইবায় কিনতে, লাইক গরু, ছাগল, হাঁস, মুরগির থেকে ধরিয়া বিছনা বা পালং, টেবুল, চেয়ার, কাপড়, জাল, হাঁস, মুরগি, সবজি, কিতা লাগে তোমরা সব কিছু এই বাজারটার মধ্যে তোমরা পাইলিবায়। আর একটা জিনিস নোটিস করবার কথা, যেটা হইলো গিয়া, নরমালি আসামর মাঝে গরু বেচা কিনা বন্ধ বা গরু বাজার ব্যান্ড, বাট ইকানো আমি দেখলাম গরু বেচা কিনা অর। ইটা কিতা হাছা না মিছা নরমালি আমি জানি না, যতটুক আমি শোনা মতে গরু বেচা আসামো টোটালি বন্ধ, হাছা না মিছা জানি না, বাট এখানো তো গরু ওপেনলি বেচা কিনা অর ই বাজারটার মধ্যে। By the way, চলো এখন আমি তোমরা একটু হাঁস মুরগির বাজারটা এক্সপ্লোর করাইয়া আনি। আর এটা হইলো কি ছাগল বাজার, যেখানো তোমরা নানান ধরনর, নানান রকমর ছাগল তোমরা এখানো কিনতে পাই যাবে। কালা, সাদা, লাল, লাল নাই, মানে ইটা ইটা কালারর, বুঝছো না নি? হ্যাঁ, ওই তো। আর বাজারর মাঝে আমি ফার্স্ট টাইম দেখলাম ডিজে রক্স, মানে নামটা আমি নিজে দিছি, বাকি এখানো কিতা চলতে আছে আমি এটা আমি কইতে পারলাম না। যারা মালিশ করে, বাড়ির যাওয়ার আগে এখান থেকে শেষে এখানো দাদুয়ে বেদনার মালিশ বিক্রি করা, মানে ওষুধ বিক্রি করা, যার যার কোমর বেদনা, আটু বেদনা, মাথা বেদনা, অমুক বেদনা, তমুক বেদনা, তোমরা এই যে ওষুধ নিবার লাগি দাদুর কাছ থেকে। আর ওটা কইয়া আমার ভিডিওটা আমি এখানো এন্ড করলাম। এক খোরাক ফ্রি আছে, মালিশ করো। এটার মধ্যে কোনো জন্তু নেই, স্লিপ গাছ গাছড়া শিকড় বাকড় এই যে।